이런. 이걸 어쩌나. 걱정이네 걱정이야. 이 영화 할인 쿠폰을 썼으면 좋겠는데 예매가 안 돼. 손녀가 온다는데 피자 하나를 못 시켜주겠어. 직접 가야 하나? 어르신들, 스마트폰 활용은 이제 디지털 배움터에서 배울 수 있어요. 디지털 배움터. 디지털 배움터에선 온라인 음식 주문, 기차표 예매, 민원 발급은 물론 가까운 디지털 배움터에서 다양한 디지털 교육을 직접 받으실 수 있다고요. 에? 그런 곳이 있었어? 당장 가보자. 아이고, 나도 같이 가자고. 어르신들, 장소는 확인하셔야죠. 모두를 위한 디지털 시작, 디지털 배움터. 야호! 온라인 예매 성공이다. 정말 대단하네.